哎呀哎呀，各位聽眾歡迎兩個再到底來聽邊個學嘅節目。我等節目應該你食啥物件？歡迎兩到底來邊個學嘅節目。這個禮拜咧，我是差唔多欲，哇，上個是哇，Christmas 我十看，我來一頭來現的，我來一當當今今仔日是，你啥物特別啊？送禮， 28號，今是12月28號，都拄好把 Christmas 就過咯，所以講把送禮物件。我啊，Christmas 啊，阿嬷的當節啊，有送禮哦。無，今年無咯，平常時有的。啊，做咩事咧？做咩事今年無行今政無啊？年我無鐳。哦，行政無。行政派。這個無鐳。嗯。無佮我無關係。我有一個物件，我無共人講啦。你問共我，你問共我捌的人講啦。你當你聽著，特別食呢一人聽，特別我，anyway，我有兩箱的物件吼，我常常看著趣味的物件，我先買起來收掉的。哦。我有當時我朋友講，哎喲，你較 thoughtful，你送我這物件，欸，這個物件有可能佇我箱內面2年啊。特別你嘛是 thoughtful，你個想，你是 thoughtful，你個會買著嗎？啊對啦，你 thoughtful 兩刀咯。真濟刀咯，我有拗啦，有真濟無相款的物件。係啦，我覺得係好包水水的咧，收掉。這個是毋是？這毋是無心。嗯。這是 prepare，你知唔？啊，last minute 就是生日時候，我會使舉來包好時啊送予人啊。敢敢是無用過物件，of course。好好好。困去？ I think 是大粒頭。伊伊毋知講話聲熱，伊困的時候物件。伊毋是困啊，伊喘氣，喘氣。咁佢，OK，啊，咱講 gifting。Christmas 就人收談 present，我 normally。就正就正講。講送咯。我朋友哦。送咯，usually Christmas 是送咯，係咪按做款的 present？你知啦，查某啦、lotion 啦、手鏈啦，按呢咯，無啥物特別本。手鏈手鏈正金哦。無啦。買的是水啊，真俗的啊。快看。快看。我看。我今年是 Thomas Sabo。 Thomas Sabo 係咩？ Pandora 呢？什麼 Pandora？ Pandora 係 competitor。哦，music 嘅啊。Pandora 毋是你 music 嘅 Pandora 哦。哦，手鏈公司。有你你就 OK，就冇談你講談 lotion，談沙本咯。沙本。查某，生沙本咩？有啊，這邊有誒，我訂過天氣。欸，用沙本真好嘅，actually。啊，我暑假用沙本。我真暑假用沙本本咧。就就是就就查某嘅時講暑假用沙本是國語啊。國語。嗯。講無啦，我我第一驚是予人，especially 人你毋捌按呢親啊。我真正驚予人物件沙本啊，是芳水啊，上個你講，你臭味，我欲予你，還是你你垃圾啊，我欲予你沙本。對對。按呢款啊，但是我驚頭先我我欲予人較成個 neutral 的物件。按怎是屬於 neutral 咧？咱啊 outside of Christmas 啊，下了係 gifting 就對啊個送禮。像個伊人袂袂講啥物嘢啦，袂講像個啥物屬於予我這個。 OK OK，那十起成，我知你咩說，實際 topic 是，我當時嚇按呢點時啦，Christmas around Christmas 點時 holiday season 的時候，這一 party 就人請你啊，朋友啊，做工啊，是就請你去厝啊。按怎我聽著 echo 啊？毋是我這兜。我聽我聽，注意啊！等我叫人 mute 下。還是 Skype 位。Testing, one, two, three, four。都無？有有有，我聽著本。我本無聽著。 Hello, hello。無嘢，當然無嘢。啊，so，哎呀，我覺得啊啊，有有有 echo。 Somewhere is it 啊？我在講。啊，甲咱人 mute，攏甲咱 hang out 人甲咱人 mute。 OK。 That's 款。我毋知這是我真袂打喊的。Hello, testing, testing。啊，無 one of you guys。OK，攬我開。Testing, testing。啊，毛毛菇報個接來。 Hello hello。加公開。 OK。 Testing。 Testing one two three。國旗開。Testing one two。無。啊清啊無啊啊秋清加加節電。開啊。 Testing。個無啊？啊阿韓。阿韓。 Testing。咱成日點名咧，當今。了無個無啊？OK 啊，規個了啊啊啊！應該中。 Hello。 Testing，I don't think 應該中啦。無。好掉。好掉，好掉，好掉。啊，好掉喎！好掉，安怎咧？要穿 headphone 喎。 No，安怎有？我都無聽到攏啊聲。耶！哎呦！哎呦！等陣，等陣，你做我講者曉，應該好跳，我把完鋪出來就聽翻 keyboard 了。哇！你看，你看掉，你看掉。哎呀！這邊看掉。起起來啦，較快。哇！看掉哈，你看掉。看掉，看掉。是啊，看掉。特別我就鬥鬼名 headphone 啊。啊，OK OK，別緊。了，啊，就會講，我講按呢時陣是遮濟遮濟，要去遮濟 party 的人請你去這邊啊。你欲去 party，你無啥空手去嘛？了，你買買淡薄物件去，是毋是咧？說人請你去厝食物件，你就欲買淡薄物件有無？頂到我買，我買是。特別我只係咯，別你夾酒爾咯。特別啥物你無啉的咧？無啉酒成個話。有 chocolate 咯，買 cake 咯。來，OK，來講下馬來西亞人夾夾咧，欲送咧去按怎人厝食物件，請你去食物件。頂到我買是買果子，我買才搞買果子。啊，果子果子。買個蒸。哎呦，太慢啦！哎呦，你。計唔知嘛啊，計暗子咯。阿 John，John，果子是送破白人的，毋是啊？是啦。是咩？我嘛有買果子，我先去出來厝啦，借啊，本身買果子的喎。你啊，無啊，當然嘛，破白人。我嘛買果子去來厝的。你覺得當今咩？後尾成日看啊，到佇美國啊，我去揣我一個檳城的朋友啊，伊本是我嘛講，咁咩買淡薄果子，即我就去買果子啦，我個個就下身拿是水的款啊。你知馬來西亞無嘛？馬來西亞你買個果子，呢一罐呢，幾好啦。 plastic 籠啊！你 plastic 籠紅色的紅一撮白一撮，紅一撮白一撮。啊！佢愛減價個，四粒一箍。 OK，大家講到對那個送雞精，一個欲送啥物個，咱起來厝食物件，請。嗯，哇，哈咪哈咪。野花啦，野花。野花，咱毋知板凳哈，馬來西亞。袂使板萬家白，萬家白。板凳啦，你愛買啥物花咧？望買菊花，望買白花。蓮花。菊花。蓮花咧？第好是免夾 plastic 的花就好了。第好的花，佢是還是豆腐花。我夾大豆腐花。我講啦，原來先講，OK，就去到這邊啊，我請人來食飯，厝我厝我煮做煮食予人食。我欲買啥物物件好？買食酒啊！兩粒榴蓮。酒咯。兩粒榴蓮。夾等的beer。夾等的beer 哈。什麼啉酒才รู้呢？我了酒阿韓就笑啦。鬼！Oh my god！得得咩啦？呢個係咩？啊，佢是啉酒的。啊，啉酒就是阿韓了嚇。啉酒本無用，你知無？你若是舉，你去人管是啉 wine 的啊，啉咩葡萄的酒的啊。啊，看到買無好的咧。啊，伊人會曉看，伊個好的票的，較無好的票，伊人會曉看的。我有一個。哦，走血的啊！啊，佇我的紅高堂有一個查某，伊是 wine connoisseur 來，然後什麼伊伊的腦啊無啥物，我毋知啥物事，伊無插你的，上個你的 feelings 你的，伊無插啊啊，伊無插按款物件。有一道啊，人講我聽，人去去伊厝，伊送人食啊，人舉一個 bottle 的的，bottle 的的酒，哦，伊講，伊伊伊伊講 thank you，伊看伊的伊的票爾，伊直直去伊的。伊會走跤，開無袋啊，倒去伊的面盤啊！哇！面頭頂啊，伊人佇看著伊做按呢款啊，但伊做上個無蝦米按呢款，伊做上個伊講這個袂啉的，這個 bottle 的的酒袂啉的，所以我我倒下格爾咯。唔係話咁無啦，這小路寫薄薄的，我記來。鹹死去！你教應該袂啊？無無教應。我知。計咩事咧？毋知啥物事，毋知啥物事，無教應。無教，無教咩啊？欸，你人你人有垃圾上啊艱苦，我食我感覺我無物曉買物件喎，人啥人請我去去厝，我毋知欲買啥物喎。大人分享啦，大人分享啦。買酒啦，這用的啊，John。買酒，彼個人無啉酒的，欲買啥物呢？無無啉酒買 chocolate 咯，客家大大人無食 chocolate 的。 Tapi 人無啉酒本酒本是好，因為人人無啉酒的，伊本是會舉伊酒去予閣別人。 Recycle。哈，就是我做的款的啦。人來我厝時，人舉酒我就感謝的人咯。我嘛是去別人的厝，我舉伊酒去予別人咯。Tapi 第一慘的是，我就是袂記是上酒啦，我去。上一個人。無你你你就共伊講哦，我我暑假你予我的酒，我就買過新的嘛。嗯。按呢拄大好，袂啦。應該講，你做上個我呢，你舉一個 sticker 係佇伊的酒的尻川的位。嗯。然後你你係伊名，反正你舉出來時，你看到伊名，你慢慢舉咯。嗯。啊，我有係你國家慘啊！係你國家慘啊！若是寫，嗯。一人予我的，了我袂記偷伊的 sticker，是我講予別人，予別人看就是人予我的，太搞笑這個。欸，你你問講人予你嘛？你寫伊名了，伊若是講，哎喲，我看人伊講哈，我無欲予伊一罐，我舉著伊的予你，舉著你的予伊煞咯。該搞呢，咱再講。搞啊，你。咱講該搞。好啦，我我逐過做按呢，because 有的人予我的酒啊，我無愛啉你曉。欸，這個擺你予我物件，我欲倒轉伊來看了咯。無無，應該對，我共你講，後擺我予你物件，我愛寫名佇 bottle 位了，engrave。了解，應該講我予你的酒是我的 wine club 的酒來，我無我無買的，都你知的。欸，這個你啉酒啊？哈，我有啉。我真係我袂使。那下擺啉酒就講這個啊，你是講啊？你啉個濟嘛？酒啊，啊含咩嚇？學了啊！欸，啊，英國講你無啉的咩？欸，走去走去啊！走去食酒啊！伊有啉啦，應該。欸，清氣袂啉的。欸。You behave yourself, ah, before I smack you. 清煮未接啊？滿了嚇？滿了，滿了。哦，我滿 two four six eight nine 十十一。唔要緊，唔要緊，清煮到後邊我沒聽到咯。清煮啊，這小房的時是啊，這小房的時是幾after Christmas 啦。啊，咪你看 Christmas 啊，你予 gifts 還是趁 gifts 啊？頂到個當金啦，講個 about that。未聽，你你你你這個有 echo 講啥物？啥物 echo？你是毋是聽條 live show 個看片？你 live show 個看片先？我看了，我無 live show 了。當今佢聽到我 echo 咩？你聲無無啥物名啊？你講啥物？講啊講講，你你啦講講，嘛 sorry 我佇報了物件事，無我共你講，我頭先講這個小房時是 after Christmas 嘛，啊，so 我欲問你看 Christmas 時，你收趁的 gift 佮你予人 gift 是啥物 for Christmas？予人啊，我予 family 佮 very close friends 啊。哈，usually 予按怎你物件？ It depends。我若是欲買 Christmas present，我啊去買點聲，我想我欲買予啥物人，了我想彼個人是 suka 啥物，suka 啥個欲穿的，抑是欲食的，抑是愛愛 toiletry，抑是啊看戲，抑是買冊，抑是啥物？我看了我想。我毋是講一按呢買，我一人一人，我有一個 list 我看一人一人。OK，我欲買啥個？Supposing 我欲買予啊咪姑，咪姑 suka 按怎？你欲買啥物予我來？來來來，先學當佢 think out loud。來先講啊，來先我共你真正識啊。然後你啊，當然 Christmas 啊，你在你拄著我 Christmas 你欲買物件予我啦，你欲買啥物？買一隻龜。你欲買啥物予我？我若是想講予你，我知我知。我是買 something to do with Penang 的啦，Penang 的 heritage 的，你 suka 按呢物件的嘛？是哦。嗯，suka 對。剛我後尾正我 collect 後尾物件個了。係你咧？啊啊，住住買買啥物予我？嗱，當佢送我 suka 這 topic 哦。啊，毛毛菇，even 都無予我啦，講送啦。毛毛菇你欲買啥物予我 Christmas？ Apple casing。 Apple 啊，Apple 咩 casing？ Apple 的 casing。哦，Apple 你後尾一隻龜啊？好啦，iPhone 6 咯。你 iPhone 6，你新的你 battery pack 嗬，你後尾一粒呢掏出來啊？Whatever 啦，Apple 的 product 哦，你啲 Apple 啊？你知當今 Apple 咪是出一個伊個 battery pack 真正歹看，後尾一粒掏出來嘛啥龜呢？ 99塊。哈，了後一個。伊毋知有紅色，有紅色伊嘛是變做紅龜咯。我較想過。就是啊，就是阿阿韓就阿韓講啥物啥物幾廿隻幾幾啊？啥物啊？你講啊，伊 battery pack 廿隻。 99塊 US。 99塊 US。哇 US 99塊。個無咪，一個無咪係咩？我這邊無來過，無我無看到過。欸，我這阿阿蕉叫我講講你有得銀手炭啥物物件 gift？OK OK OK，等陣啦，講我我俾個叫人送我啥物物件先。啊，小 specifically 啊，specifically，先會 specific 物件。啊，我袂驚過你啊，咪估我買予你這蘋果的 voucher 就好了，你家己去揀啦，你。哦，I appreciate that too。係啦。欸，咪姑啊，我第一咪姑就是咪姑。啊。他那人問你，你若是欲買予我，人你欲買，你欲買啥物予我？我買 something golfing 嘅好咯。啊？something golf 嘅，那是車嘅物件。我啦就無拍球了。哦，because 是厝幾歲，你 golf 厝幾歲啊？golf？你毋是拍 golf 啊？定打？買 talisman 啊，予你打彼個鬼走。嗯。你講我無相信。我無相信咧。我買嗯，我想啊，停止車咯，買一輛新的車咯。哇！感謝你，你欲買啥物車好哇？毋知 Mercedes something 嘅。毋使毋使咁樣貴，買買一頂嘅 Honda HRV 好哇？嗯，他那愛 Honda 了，免去買一個 Proton 啊，配話你啊。欸，我講 Proton 啊，我係彼個四個 boyfriend 啊，伊借我 Proton 車，伊無關係，你知哦？伊愛欸，你莫一個進口啊，你看我袂起咩？哈？你看我袂起咩？我無坐 Proton 的咩？我無我的朋友有 Proton，我嘛是坐伊 Proton 的。無無，我的查某朋友伊無關係。伊我換 Proton Saga 的嘛，伊愛設一個 pillow，伊較 comfortable 的喎。伊跤喙無白啊？知咧，伊逐逐擺做 deadlift，無你有無跤喙啊？伊有跤喙啊，無跤喙。阿漢，我有交嘅，我有交嘅，cushion 去我跤喙不要緊。我無跤喙，我 cushion 啊，我無 cushion 啊。後擺我成日坐咧幫扶，咪坐我跤就疼，我跤喙骨就疼。我本有山咧，夠了骨了。是誒，了啊，等陣啊，budget 毋是 problem 啊嚇，咱無 budget 咧，這。啊，毛毛菇你咩咩話？你是講了嘛？Apple product 呢嘛？Specific，我當今你嘅呢？當今你嘅呢？下面就這樣在 Apple TV Power Pack 哦。唔對，Apple iPad Pro 佮 Apple Pencil。無類買啊，真貴啊！了啊，阿韓買沒有啊？買蝦米好路啊？啊！我想先哈，買一隻 solid gold 的咪菇來咯。哎哎哎！那我這個一隻呢？做做做 paperweight。出面有咪菇，愛咪菇。這是紅菇做好我的啊，紅菇來叫紅菇哦，等到的。老椒紅菇，老椒紅菇做的。等到咧咧10年，本來福建的彼个 gathering 是伊做啊，全到你。有啊？嗯。伊邊個下裝呢？嗯嗯。OK，來，當今講到對啊，免送啦，免送完了。就這人，就這人欲送我啥物物件，知欲送我啥物物件？無啊，佮無心就落。OK。無好的 voucher。來，咱來講啊，第一講啦，我有一個 suggestion 予攏總人啊，欲買啥物予你啊？哈哈哈哈，啥物？買彼個 cake 係有 cream 佮佮土豆的。對。欸，我感覺食激心啊，我捌食著一塊爾，頂日。 cream 姐姐，哇，一年都閣會記啊！欸，彼個別人買著的嘛吼？諗我諗我，按怎我合朋友 echo？嚇，有啊。 Hello，hello，等陣啊。Hello，hello。Hello，hello。按怎啊？應該啊啊，頭條 mute 者。頭條 mute 者。Testing testing one two。 Testing one two。 OK，諗我 mute 者。諗我 mute 者。頭條再開啊！頭條再開啊！嚇，諗嚇諗我合邊喎，諗我話，你有穿 headphone 喎，諗我，諗我就是無穿 headphone 呀。有啊，我有穿啊。哦，你穿 headphone 啊？頭仔個當今有啊，頭仔個當今都有穿啊，頭仔都無做咩做咩。當今有聽到啊，sorry 啊，結結掉掉掉，啥毛毛菇啊？有。毋是掉爛，因為一隻隻是伊咧，毋是掉爛，爛是無影的。 John 啊，最最 John 啊，最最是 Felicia Tan 啊。得咯，你看到咩？我有一個 Skype 的 message，Felicia Tan was unable to join this call as 哦哦哦哦 they need to update Skype first。嗯，I think 是彼個啦，彼個無人殺的嘛，無人殺，無人。我無伊的這，你改你改。不要緊，不要緊，伊毋是 call 你，伊這是我的 group call 的事，你閣看著。哦，OK，OK。老媽你欲講咩？After 你講緊 mute 啊，我聽到我家己閣一道。你欲送我咩？你欲送我咩？送我咩啊？梗係冇線啦。OK，milk。很線，梗係很線。啊，不不不，我欲問人佇啥板凳燒炭係咪 present？板凳。有燒炭物件無用的啊，成個我無是甲人予我底褲，無是共人予我背。咦，我背我暑假喎，我暑假背。你底褲我有送過咯，底褲我有送過咯。送人啊，啥物？嗯，送人，這這特別食識的朋友啦。諗我諗我，你無講話是使 mute 咯，because 我會聽著你 echo 個了人的聲 echo。哦，OK OK。 OK，啊，送底褲。送底褲坎坷，我家己啦，坎坷啦，我就但你是知我，你食有你知我，我暑假啫，我底褲只半件呢，我88蚊的我底褲。是人人知我穿 boxer short 啫，然後人欲予我 boxer short 特擺予我是有成款啦。一隻色嘅，有一隻這種嘅，我無 suka，我係甲了我 boxer short 是白的色呢。哦，你 suka only 白色。哈，了我無 suka terry cloth，我無 suka 啥物，我干焦 suka cotton 呢。了你 cotton 本就欲真正懸呢，做咩真正懸 cotton？嘅 cotton 呢？無我較少我無 suka 了，我無爽了。伊驚伊驚伊薄口到伊會焦焦。啊，哈！你又要做賭博啦，又去做賭博。又要切到頂啊！我的底褲真正用，我底褲攏愛送我底褲啊。medium 的 size 就是 H&M medium 的 size boxer brief。H&M 只笨機，唔知是唔一隻一包，毋知四條、三條、五條，毋知。我當我只一下 medium，把這我對是咩好啊？哈。穿我你看。我欲 striking colour。啊，我話啥物 colour 我本無驚，特別我特別我當今有的是哦，較濟爾哦，特別冰嘅。啊，我買予你啊，有嘅 with the minion 的 minion 的。伊目睭，伊目睭，目睭就正嘅時候，放住時才吐紙出來咧哦。有你死！係明年 out 了，明年 out 了。還沒 elephant trunk 嘅，係咪係咪？elephant 嘅伊 trunk 出來啊！elephant 大欸，我底褲都無人看到的，所以我無插的，啥物鬼的嘛是加穿。我知我知，我那是毋是白是我無爽了，我袂穿冚起。做咩事咧？唔知我有咁。做咩事都係白色嘅呢？你講係較 clean 白咧，我看的時我知伊有清氣抑無清氣。你看 skid mark 哦，看 skid mark。係啦係啦，我第一件事，你看到白啊，有一隻 skid mark 咧，你就知了的。嗯，特別 actually 白我買了明年的予你了。對，知了的。買明年的。哈？應該講，我買一條的明年的予你了。明年的。嘿，應該講啊，你的你 actually 白色的底褲較用洗就你會使 bleach，你會使。哈，對，了你看了真正媠啊，真媠。了我買本買本我真正笨頭，我無 suka 人買予我買，especially 紅毛丹節的點聲，人買買紅毛丹節的買啊，有紅毛丹節的章啊，有啥物哈？有 Santa Claus 有啥物的？對啦，是啥物？我第一件呢，甲了我的買是愛買呀。甲了我買，我規帶甲了買，甲了愛，我干焦 suka 愛買呀。買我別个款的買，我的買本啊，特別是100% cotton 的，我買10% cotton 啊，60% cotton 我無愛。嘿，應該點啊？你應該是你 suka 會飄啊，你 normally 成個我來看我是 H&M 的 boxer brief 是像的嘛。了，我的 boxer brief 是 Metro Jaya 的。哦。哇，馬來西亞個啊，你笑啊！actually 伊个 boxer 伊个 boxer shorts 真正好穿。我笑啥物意思？because 你底褲是到佇馬來西亞咩？哈，我特別去馬來西亞咩？我哥嘛是我的 boy 是甲了 Marks and Spencer。哦，John 啊，你茫看袂起啊？Metro Jaya 的的貨啊，毋是 made in Malaysia 的啊。啊，你講穿的彼個是 imported 的啊？啊，我知，我毋是看袂起，我是好笑。伊到底這邊的人到佇美國、英國咧是伊的底褲到佇美國，啊，到佇馬來西亞買。我哥的底褲本是到佇馬來西亞買喎。伊買去大陸。啊，毋知這個伊說單毋知這是 somewhere 的是啊，我毋知到底 somewhere 馬來西亞，本是佇邊馬來西亞買。你啦，哎喲，別人講的底褲真歹。真歹揣的。我欸，我你會曉，你會曉在，你在想象，你若是講是想象款的，你毋是共人講，伊個 specific kind 啦，別人有去買想象予你咯。啊，特別上個清子講啦，真正歹揣的，Metro Jaya 有會鬥無的啊。哦，所以你特別看好好。你欲知啥物款，啥物其實個。所以英國將 Metro Jaya 若是買無著，你免穿底褲啦呢。伊包藍冰，包藍冰。我都無插的，有的我無穿，我趁啊若是無穿底褲，你看。欸，actually，我 commando 的，我 commando 的。我嘛是 commando 當叫。哈哈，是較爽啊！啊，可以接空嗎？阿講，係啦，梗係接有 aircon 有 airing，有有 airing。特別嗬，特別往時無穿底褲，若是你穿嘅咧，較按呢 jeans 無穿底褲來講啊，你物件壞個了去啊，伊伊就真熱，若無熱到你會焦焦。你可以 zip 啊，你穿底褲。你穿底褲啊，伊共你包個了起來一個 one location 啊，你無是哇這邊山那邊山呢。欸，啊，怎結點講個去底褲去啊啦？講啊，都若是穿穿啊，你穿 jeans 啊，你無穿啊底褲啊。嚇！ And then 你 jeans 誠 fitting 的，我共你講，我有頂擺我有一個 boyfriend 又我人去檳城平平，又伊穿伊的 jeans 個咧，你啊 in flight 一去，伊就加去放尿，對來伊面紅紅烏面烏烏紅紅啊！我問啥物事共你？伊講伊講伊放尿半堆人去攏門咋，所以快快放了咪入去，哎喲伊伊會摸著。跳掉伊。喲，驚死！啊！伊去班地教授啊！毋是啊，班地教授。欸，你知你知按怎？我人教我去學校，我就咬咬到加的毛予伊啊！哦，無會掉到這邊。欸，我講對啦，有時無穿底褲，無穿底褲，你穿 jeans 是小按的時啊，伊會你規教授規 family 印出來個啦，會教來女個啦，都印出來個啦。OK，來咪，咪講啦，give ，give 啦，咱講 give 啦，give。OK，啊，個就是咱無暑假燒炭係咪？但淡薄咱啊，講點講無暑假燒炭，別人去背啊，咩物件？咱別人無暑假燒炭咩？雞精，雞精啊！都冇呢咩？啊，是人係你雞精。雞精鹹鹹的吼，哎，這我毋捌食過雞精嘅咋？雞精是 essence of chicken 嘛？我開啊，毋是鹹的啊。臭味，好鹹鹹的呀。哦，臭臭味啊！伊伊是假假鹹的，伊有一仔粗的味啊，雞精一仔粗。雞精啥物來？Essence of chicken。 Essence of chicken 是是 from 啥物來？伊 from 雞做啊，我食雞都無呢歹食。雞屎做啊！你捌食著 essence of chicken 咩？我毋捌喎。哎呦！你罐罐湯嗰是甜咩？是甜，你無食過咩？哦， John 啊，你買 brand 是 brand essence of chicken 啊。 OK，你雞精啊，你 chicken stock 我捌食過啦。 No, it's different. Chicken stock, essence of chicken. Essence of chicken 無像我食嘅喎，我會記一罐一罐嘅。嚇，我毋捌食過。我毋捌食過，我毋知。特別伊是做啥物？伊內面是用啥物做的？From derived from what? Chicken, chicken, chicken. Chicken 屎啊！無啦，chicken 按怎我食嘅？伊好嘛？伊係伊有啊。哦，有有誒，哦，I see, I see, I see. OK，伊有。 But not all of them 有當來有，有大咧有大咧無。買買買，感謝我買，我毋敢食，一定 call。我有人生係咪？欸，袂歹食，我逐擺我若是食，我下豆油擱落去內面啊，予伊較香。伊毋是鹹的咩？伊毋是 already 鹹的啊？無夠鹹，好啊。欸，OK OK，啊，個個別項別項無是佮試啥物？哦，我我嚇，我有一個朋友啊，想去旅行啊，對來送咗物件，送講 souvenir 嘅時候，我第一攞就是喺啲物件咧。你記住講人人教會嘅啊，啥物 I love Hong Kong 嘅，彼個我是第一攞，因為我看咧，我我我無愛用啊啲物件。我講第第第二年時咪就，我哋就話做嘅八年嘛，係了，因為有當時來整表演，我拄過有嗰啲人嘅，我講做整表演，我就講我就話做嘅八年嘛，嘛教教我較濟話講，然後送我物件。咁準備送嘅兩個中國嘅 ornament 啊，兩一粒球，係咧有紅紅嘅線咧，下底拍結。哦，人中國結，中國結係中國結呢個，彼時我感覺佇義理。哎呦，應該講是 mass production 係個歹看，係咯，然後你你閣袂用嗰時候，你掉佇厝掉倒落去。就就問你辟邪啊？我啊，我我辟邪攏是，會辟邪就咯。後條彼個毋是予你跳的，彼個是伊樣去叫啥物啊？予你予你 good luck 的啦。叫到啥物？你欲係倒位燒你變成卡？啊，你 supposed to 我你個無，我你個無咪嚇你厝的誒 decoration。你啊，咱講你成講有只隻，咱毋是講，我毋是講共共 bias 淡薄啦，because 伊無相國家，因為無相款嘅出來物件無相關的啲嘛。然後日本樣做咗隻 souvenir 真正真正真正水嘅，Korea 本是樣做出來真正真正水，因為有隻係 China 嘅 product。辦議會，伊是你隻誇張是辦議會啊！你10塊10塊20厘走去啊！等我看看我後尾收頭係咪物件？我係啊，你若是欲送我物件咧，你人送我啊，成個大媽講嘅你哋好啊啊，檳榔關係檳榔嘅物件。佮若是有的是成個講，像我有只一個咧紅菇印啊，咧布啊，紅菇咧咧粿粿房結的布啊，你看 roti jala 的布啊，你看你物件我就是個。我厝這個物件。哦，有咩？這不是你按講經文的物件咩？我是娘娘人誒。哦，把大都進來講講娘娘娘娘會話題會過節是。你你厝你厝阿咩？你家己厝內人煮煮的娘娘粿啊咩是用啦？古早啦，我媽做的。哦，你曉你學著？無。你有想念欲食？有啦，特別我媽袂煮，我無人食咯。你欲問啊，學功夫啊，你家己去做啊？麻煩啦。啊，那無麻煩是特別好料哦。你想話你做啊，佢才請我去食。你請我去食，我去買下你，我買 beer 去。我無啉酒，你叫阿韓呢？哦。啊屌啊屌啊！哎呦，OK OK，來講到對送禮無 suka，係咩物件？無啊。你有一項物件我會使講嘅就，你知，攏知啥物叫做 corporate gift 就？毋知。有，我知，我逐擺真係講做工我做的。時政啊，啥送時政啦了。是時政，我講就係呢有咧，而家我覺得有做嘅 corporate 嘛，因你就一個公司公司之間，就講我爸你特別做生意啦，兩間公司大公司啊，因有樣嘅。你叫咩啊？Ethnic call 嘛。哦哈。因啊，你袂使超過25塊美金的物件，你送的話，你就是變做是 bribe 啦嘛，對唔對？都應該會送，你 idea 你敢若送 corporate gift，啊無咧你送的物件都欲 below 25塊美金的咯。係咯，所以就這個關係送 corporate gift 咯，係咯，中國有真正濟，因佢嘅 industry 真正真正 happening 嘅就真正濟，真正濟，真正濟無相款的 corporate gift 就特別來來去去啦，就是 pen 有你的 logo 的。啊，無就是伊个笑有咧 logo 的，啊啊無就是專門送鋪啊有咧 logo 的，彼个物件是第一無路用的。我我我今年咧，我有拄過一個 case 哦，因為我因為我常常我做做 show 的嘛，我希望伊無聽到這個節目啦，聽我講我講。OK，anyway，我有 sponsor 樣本，anyway 我有本，就是樣來入來講，樣有當時有陣是學生囝。人講啊，我欲做阿 John 啊，我欲做這個一個 show 啦，但係我無鐳去稅人的場，毋知講人的場會使講贊助我一刀哦，係咯，我可能特別物件 in return 啦。所以我是因為我的工是欲 nurture local talents，我欲我欲就是講欲予人有機會去做人愛做的物件啦，是啦。好啦，我我我是較較貓就無啦。我無是講講，我予你 idea，我欲你想一個 idea 出來，你你來你你來你來你來 convince 我，哈，你來 convince 我就。 pitch 你愛 show idea 哈。哈，我說我是共人 show idea，你 propose 的物件，你講你敲一電話講講，你愛 discount，我袂曉你 discount，so maybe you try to impress me 啦，對毋對？所以伊嘛做。成個變咧學見人咯。哈，伊就做 presentation，我毋是到底欲吊起來吊起來賣，我毋是按呢意思。你欲看看有心無心的？對，我欲我欲我欲刺激，講等陣少年家袂曉想物件，袂用腦的就。所以我嘛講 OK，攏做一個 presentation 啦，我看我暑假的話，我嘛買咯，對毋對？所以伊做了哦，伊講伊欲送我物件咯，我咪講的 OK，當然我 sponsor 你啦，聽話你予我啥物物件，毋是予我，就我公司啊，你予我啥物物件。啊，啊，伊就講吼，哦，我有一條 cert，就是講我我。我我等出有實講好，we have work, we have collaborated before。我唔係講我實而家嚟做咩物件，是卡。都，你使你使我是講，阿拉阿拉講阿拉伊個講好啊，我有只隻彼个啊 stationery 啦，彼个 pen 啊，佢咧晚上學攏三圖啊，那個我你無看著我櫃桌頂嗰是 pen 咩？我毋是我毋是看我毋是看衰樣啊，特別。I like to be impressed，你知哦？你講你特別想到較好嘅 idea 出來，because 你嚟幾想 think 冇夠 competitive，冇夠 competitive。 Think outside the box，講 think beyond gifts。我就是哎呀，按呢款想啊，你物件到，伊予我物件，伊免想的嘛，伊 just 行去，伊學等解舉三套嘅 station 嗰度就搞掂啦，就特別伊予我來做物物件咧，那我公司本來一人要用 organizer 咩？無嘛，對唔對？頂到嘅是頂到嘅是有啊，頂到 organizer 較好。點解我我直接用我直接捌用過 organizer 過啊？頂到是。當然冇啊，當然咁樣。我知我知啊，特特別頂到是我直接直接兩捌用過 organizer，我起手我捌。有我有捌，我古早我做工大人就用 organizer。我有啊，老頂個有啊，佢燒掉，一時只出名嘅票是叫咩啊？只好嘅我隻票我 Christmas 時。Time time time。我未 time management。 Moleskine。 File。你是 Moleskine？File。我未記啊，我老頂個我把這個去看，我 Christmas 時送。啊，Filofax also 是。啊，Filofax 啊，Filofax。誒，特別特別 Startup Startup 出咗一隻水嘅咋？Startup 會有，Startup 冇有呀？Startup 唔是袂 copy 嘅。哇哇哇！Startup 有真水嘅，用出嚟覺得真正一人買買就 collectible 嘅啦。哦。你愛愛你哈，你咪使買，咪是買 Startup 裡面嘅可能哦。嚇，對啊，伊有拗。嗱嗱嗱，你看這。啊！哎喲，我第一件是人送拗的啊！你咪係講咯，晴子，我就乜即係莫就開始我就講我送拗啦就，咪你問我問你，後邊後邊我欲問你，就是假如講袂使過啊25塊 US 我就講公司個公司，我是學一個 example 啊，哦，要一個 value limit。我會記我古早公司是袂使超過五十，我相信五十毋是五十，50塊。US dollar 50塊，袂使超過五十嘅。欸，我古早做工啊，我的 corporate gift 我真正貴啊，我買 Waterman pen 啦，這個貴貴的物件予人的，because 啊，我人 corporate gift 啊，予 top management 的啊，你予伊上上便宜啊，無無面啊。啊，無面對。了 OK，了咱家己，你人講人講咱送人的啦哈，你家己第一 suka 誒，第一 suka 小嘆的物件啥物？你會是嘆會嘆今年？ Lego。哈哈咩哈咩啊？等啊，學鳥？Lego。 Lego。 Lego。我就是 suka Lego。呀！特別我我是 lightsaber 會使哦。我閣毋敢買咯。 Lego 是啥物？開500塊俾 Lego 呢？Lego set 啦，啥對家己 build 的啊？啊，對啦，Lego 創意哦。你是按怎款的？按怎款的物件？是啥個啥個啥個 Harry Potter 啊？是啥物你看？哦，我冇。係啊，你冇看到啊？這個無白去排隊啲誒，拍拍油的誒。啊！嗱，咁配咁配咪是走去買 Lego 咯？伊欲去伊欲去買伊個係 Star Wars 的 Lego 啊！哦，伊排隊排隊 Star Wars 就係彼個 shell 的，actually 面排隊嘛，特別有的嘛。誒，嗱嗱，你看這手清，這這店的哈，這是這店的哈。這店的。哦。係我開500塊。啊，你咪這隻呢？係你覺得500塊啊？買貴咧，police station 啊呢。哦。哇，攏較好嘅呢，攏，你不要予我200個啊！你來個就是個時間，那個阿韓。我愛一隻 lightsaber。你愛一個 lightsaber 啊？啊。哦。我買彼款囡仔正𨑨迌的 plastic 的，我愛彼款 fiberglass 的啊。哦，伊規个寫一個吊，寫一個。好點好點，哪裡看？啊。對。哇！啊，我就是咁。500塊啊，只啊。 6 to 12, 6 to 12 是 age 係對。呢個是 6 and above 啊，6 to 12 啊。當然，若是有鐳的話咧，伊有一套我誠想欲買，若是有鐳的話，會買彼個一個 pad。裝獎。係咪啫？哇哇哇！哦，你看。哦。這是你。是 Lego 做的啊？你唔是 Lego 的咩？Lego 大，但係唔是 Lego 的 brand 的。哦。Let go 誒，Let go 誒。 Let go。 Let go。啊，OK，哈咪你講你是講 Lego 誒，哈咪物件？彼個我當然當然有隻當然有一個隻水的一個 series 是 Paris 的啊 theater 佮 cafe。啊，哦，彼個幾擺，我誠想講千幾塊啊你？欸，毋知當今我第一想第一想欲買是 Ghostbuster。Ghostbusters 係 Lego 啊？啊！呢個咩？欸，規間規間bomba 的一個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  fire station 哦，閣有車啊，啦，閣有人，真正真正媠的。哦，I see，欸，貴哦。貴，彼個啥是買？毋止，我記啥是2000箍啊，邊咧看著。2000箍？ Yeah。要。我咧食幾頓啊！ Imagine 啊，人買予8歲到12歲人𨑨迌，係啦，哎呀，8歲到這個，你按呢貴的物件，敢若是家己買予家己的啦。係咯，買予家己的。我去看 Lego，頂當嘛是想講啊，買 Lego 予，予我的家己人，我死有那貴買買。我家己毋捌買過 Lego 個，我毋知講你貴咗。你似你看，只有有幾時你有票的，成個講啥 Ghostbusters 是有票 Harry Potter 的爾，閣較貴啊！伊細細個一個，你看一間厝，你細細個咧，都欲差不多100箍。哎喲！你問我 on trend 是 Star Wars 嚇，Star Wars。咱出，咱咱有機會，咱出一個別人學緊的 series 啦，金配的。你金配，哇！伊金配的哦，伊是頂準的啊！你頭前是 scuba diver 的，你後尾伊一個 tank 是彼個 Petronas tank。咱 series 裏面顧，咱 series 裏面顧 real size 的咪顧一粒的紫紅色的。好了好了好了，咪顧一粒。好啦，個 gathering gathering，係啦，顧一個台，係咯，對面有 sofa，有一隻有一隻有一隻身軀特別肥的，好啦，後尾有八條長衫幾百條的。欸，無講聽，係咧八條長衫的，啊八條長衫的無夾來啊，八條長衫特別另外買，隻大塊，伊家己一 set 來。啊，咱個古嘅 series，咱個古嘅 series 啊，個古嘅 series 啦。喲，OK 啊，我 contact Lego 但 phone 你人，Hello Lego。啊啦啊啦，有隻是青子兩個，青子個 golf club 的。 golf club 個咧，我配嚼嚼的。800字點正。這是麥當勞到嚟咩？麥當勞。哦，麥當勞是 Lego 啊？麥當勞毋是 Lego 來。伊袂 Nano Block。啊，Nano Block 係 Lego 的。 OK，國旗咧，國旗你是幹咩？你是講 Christmas gift 啊？啊，你是甲收睇了未？我暑假物件啦，特別吼就就你有收過吼，當公司予 Christmas gift 吼是予彼種啊電話公司送的物件，抑是別項啥物啥物公司送的物件，你的頭家三百了伊了吼。 Re-gift 啊？無。伊寄出來分予我人予做 lucky draw 哈喏。哈哈哈哈有啊有啊有啊！頂到我一間公司哦，啊我頂到一間毋是當今我做掉啦。伊人嘛是按呢款，伊樣誠濟，樣阮的customer 有寄想愛 gift 予我人，特別我人袂使 personally 袂使收的嘛。because 伊超過伊的 value certain 就一類啊，我袂使收的嘛。無，你彼個是誠好的 gift 嘛？這無做一個 Tupperware 本有，一個 pillow 本有。無無無好的本有啊，佮你講，有咧啥一塊布布啊，是一包的麵包啊，物件都無。啊，你看你是個頭個了啊，了我人就罵甲欲死哦。特別我人有咧好的，我收過 iPod 咯。特別我人公司袂使嘛，所以我人提趁伊寄來的物件吼。然後我。這是真戇鳩。然後伊個伊往時趁的物件，吼，我人𨑨迌成個成個 White Elephant 的 game 來咯，啊，出來搶來搶去，iPod 我人閣有，我人閣有收過物，彼個 Carlsberg 的 tray 啊，彼種。 Carlsberg 的 tray 對。了我的閣印物件喺頂面。啊，了我的可能包的嘛，了包的人本罵罵甲亂，收的人本罵甲亂。包的人嗰啲積壓啊！啊，伊講了了我時間包，彼死人物件。欸，這是啥物物件攏看？你的物件過會用的時候，我共你講，我負責佇我佇中國的公司啊，伊有一個 department 啊，伊有一個彼啦，我希望伊無聽這個節目，because 我共伊講福建話的。OK，yes，and then 伊咧吼，你知伊送的物件，我做一個 lucky draw 本吼，啊，咧伊是 department head 咯，然後伊送 lucky draw，伊送馬來西亞物件，好似送啥物件？伊對來馬來西亞，伊伊是馬來西亞人的吼？伊是馬來西亞人的，啊，伊對來馬來西亞，伊買20張的彼個 jackpot 的彼個。啥物 top？彼個 jackpot 啊，彼個 Mac 麥嘟就是多哦哦哦多多呢物件咗，伊買一十張，然後做垃圾都學特特人去抽咗。啊！咁若是講你有你你有丟，你嘛丟咯，你無丟就是抽紙一條咩咗？對對對，誒特別啊，真正興嘅喎。真正真正興學學成個啊，這個 lottery ticket 到底 stocking stuffers 啊，像你你到底你你 stocking 嘅 Christmas stocking 嘅咧，食食食這樣趁一塔誒誒 lottery ticket 嘅話就變興。特別那是無趁就變就抽紙咯。係咯，是咯，是咯。stocking stuff stocking stuffers 是哦，攞嚇，他們興叫 stocking stuffers 是哦。stocking stuffers 是這邊美國人應該毋知有啊，應該有啊。美國人嘛是暑假係 stocking 到底樣嘅 mantel 嘅位，伊 fireplace 位啊。你這個就是予囡仔啦，你掉伊個 stocking 佇你的門窗的誒誒誒跤邊，跤邊了你睏起來時，門窗跤，OK OK。啊，門窗跤了，所以你睏起來時，你你你揣有有細細項細細誒成個送送禮佇內面啦。啊，你看到你你趁你趁細細項的誒誒禮啦，到佇內面。了是，了你禮物，你到底你咪是成個嚇，你咪講你細細項禮物咯，講你欲送啥物物件咧，細細項物件是就好。這邊啊有幾幾個 department 時候你學你看細細項物件，昨昏我個買一個呢，我欲紅，所以就講嚟聽。襪啦，底褲啦。個在襪啊，個在底褲。無啦，阿毛糖啦，你看你物件。哦，較濟是阿毛糖佮巧克力啦。欸，這邊啊，我這邊啊，我就佇一店的伊賣是彼个細細項的 electronics 的物件，佮咱成啊，你啊 power bank 啊，了你愛 headphone 的 splitter 啊，你看你物件。啊，哈哈。我共你講啊，我我我的教堂啊，every year 有 Christmas party，you know。了伊樣都係叫 donation 啦，for lucky draw。有的人啊，真正敖蠻的呀，他當今直接欲看 VCD。 VCD 去送了，予人下落去，你舉起來成個成個校長講啊，彼个啊，予你彼個 lottery ticket 啊，你若是無趁啊，是抽紙，你予你 VCD，他媽當今。袂欸 V C 有的 VCD 閣袂袂袂 play 啊！欸個電地嗬，Hello，聽知伊無予你 cassette 就好咯。欸 cassette 啊，攏知毋知講我係一隻 cassette 入來厝的？哈？喲，驚人！等陣我揣看這個 cassette，我有有來講 demo 予人看，我家己講話先，家己講話。嗯。啊有啊有啊！OK，我揣著一隻 cassette，好了，我一個拄是聽到我舊的 homework 個了啦，我 school 的 homework。So cassette 咪是按呢咯，我講我係入入來喙啊，咱咪是想講按呢下，毋是我按呢下啊，佇大的邊。嚇？喲，闊喙。 Oh my god！喲，好了。所以你食香蕉的時，你食邊仔是無？我香蕉兩三邊來，會使 every direction 來。好勢。你我講啊，比比上馬啥無大的，無袂袂按呢快的。我若是彼个，彼个pisang hijau 啊，彼个都食袂入了。 pisang 規隻 hijau 規細本來啊。幾啊？規細本入，OK OK，甲到我取只。欸，頂到講其實頂到是彈，其實就真爽啦，頂到是。嗯。頂到我轉，我愛這個轉。對咪？嗱，看到。等我看。哦，這啥物來？講啥物來？我未看到。這是紅公鴨，紅公鴨，真媠。這是啥物咧？Figurines 呢？Transformers 來啊！Yes。哦，他從裡面。用你無你個八歲爾，你。逐擺不要緊啊，逐擺這店嘛是6歲到12歲。當今當今當今去賣掉，趁兩三倍。係啊。欸，你是你是欲趁 value 咧，還是欲家己惜佇頭？無無，collection 的 collection 的。啊。欸，當今 Transformers 啊，無好𨑨迌了咧。無好𨑨迌了誒，After the movie come out 啊，無好𨑨迌嘅啦，嘅啦伊個了是 plastic 了，較輕輕的咧。我愛看著這个毛毛菇，無半人看伊的時，佇佚佗 Transformers。欸有啊，我真啊，我真啊，last time 有啊。欸，真正食腦的咧，無簡單的咧。食腦啥物？食腦啦，就是講你愛想看伊按怎變，按怎收倒轉，按呢款的物件的咧。你是講你去大鬥倒轉是按怎鬥對伊？變做 robot 起來啊？變到轉 from 啊 robot mode 啊，還是 vehicle mode 啊，艱苦的無簡單的啦。欸，OK，來講送禮哈，讓我想著啊，我頭仔攏無講了個馬來西亞咧，說去人的厝食飯時，個人買果子，有人嘅無啊，去 hospital 個買果子啊。無啦，較濟較濟是夾 cake 啦。夾 cake。呀呀，cake 是按怎嘅 cake？成個 fruit cake box 起來啊，燒咧。喲。啥物來？喲。我是我的，我沒表沒有。喲，驚伊會估伊個咧閃雞，會閃狗，閃狗蛋緊咧無？欸，我阿 John，哈，你去 cake，你去 bakery 有 special 誒啊，有時是 butter cake，tapi 伊 ice 係 Merry Christmas Happy New Year，買按呢款的，哦買花。有个人我們是看，有个人是較。較較厚經，若無咧，咱家己也毋知欲買啥物啦。有人閣不知愛閣袂食啦，啊用的閣袂用啦，擺閣袂擺啦，死都毋知欲買啥物予伊。地鋪地鋪地鋪啊！嗯，地鋪本有人送。哦，地葉啊！啥物是地鋪？地葉啊，成日買地買地啊！哦，欸，人講地鋪咩？人講地葉啦，地鋪是人泡咧，是出來炸個叫地鋪。啊，未用過是叫地葉。叫咩地鋪？我講這邊是叫地鋪咧，淡淡濕濕地鋪去掂人啊！把當我燒燒起來一年內面，我這裡面地啊地鋪，我燒燒起來，不一個點好嚕送禮。欸，把會用本的，會用本的，就你拍予伊焦咧，你燒佇廚位，袂歹的。你知我用我地鋪做啥物哦？做咩？我浸水了嘛，我下我的 jewelry 下落去去浸咯。呀，伊洗呀洗呀，伊是哦伊油曉，伊是創意油走。啊，all the 你的 hand cream 啊，啥物啊，你浸落去了嘛，你舉 soft 的誒 bristle 的誒，手機邊啊邊伊，佮會水起來哦。你是用熱水還是冷水浸？熱水啦，成個你地鋪是焦了嘛？你燒起來嘛？了你欲若是欲浸的時，你下熱水落去，了下落，我下我的手指啦，我的手鏈啥物，我去浸伊落去。哦，咱個學著新的物件。係咯。今日大婆把這使，而家這就係送人大婆咯，叫伊個創作主義手指嚟啊咯。啊，你人燒，咱捌燒炭攏第 memorable 第會記第第好，還是第一 memorable 的 present 啥物？啊，我，講，我第 most appreciated and memorable 的是這 Apple TV。哦，哦，是毋是應該中送你的？ Hello。哦，其實。其實先啊，無你較最近的啊，新的啊。無無無無。啊是頂頭的，到一個烏色還是白色的？Apple TV Two，Apple TV Two。都是都是到一個啊？都是你烏的，是白的，還是 silver 的？烏的烏的烏的。哦。係咧，我第 appreciate because 啊，我有用 very frequently 嘅。啊，你過來聽邊個福建哦？Apple TV 啊？哈，Apple TV 聽邊個福建？我若有出來點聲，我啊聽本來福建換我 Apple TV 了，拿有早啊聽。好了好了。啊，閣會看戲，閣會 stream for movies。啊哈哈哈！當今你閣有用哦，當今。有。哦。你當有新的哦，有買新的哦。誒，馬來西亞有買 Apple TV 哦嚇，這個是無的哦。有。馬來西亞就無 Apple 的店，伊敢若有 Apple reseller 呢。我隻 Apple reseller 有賣 Apple TV 啊。你會買，can you can buy from an Apple reseller。哦，頂到我記成個是無的啊，拉西咪是。有。所以你使買 Apple TV 啦。啊，個別人咧，別人咧，別人 memorable。第一會記的趁的禮物。嗯。阿韓，酒。唔是酒啊。係啊，我我係歲啊，盧總。我係伊人去美國買一個32個 colour 的 eyeshadow palette 予我。哦，32色的 eyeshadow。啊啊，彼年是彼年的 Christmas set 來。哦。所以有脫有兩個 layer，閣有 lip gloss 啥物，我當然。伊伊當然袂用啊！我我無我我我我我買黑格去。哦，毋甘黑格個燒掉。啊，毋甘啊。嗯嗯嗯。最最捌趁著，嗯，最最捌趁著，做愛的物件。喲，sex toy 啊！成個，唔知啦，成個 dildo 啊是。 Vibrator。啊，vibrator，你看最最捌趁。趁過啊！我唔捌，豬豬豬豬，國機啊！我成日都人家講嘅啊！豬豬人，豬豬人講。哇！這電。哦，這電哦，生日是趁啊！趁啊！咩嚟？冇殺什麼股都話冇咁水。哦，vibrator 嘅。都入去嘛殺。誒，所以是人學你，你看物件無予你電頭。 That's not included. Batteries and pleasures not included. 哎呀！欸，我共你講啊，有一个網沙伊個紅紅火青火的 junction 啊，伊有一個人 post 一個一個啦，adult toys。嗯。所以我彼朋友啊講，你看，提伊个 telephone number，我講你賣做物？你賣 vibrator 啊？毋使，你係你个 handphone on vibration 你 pocket。 Alamak！欸，伊講啥物啊？講袂使，你係去 pocket 的位啊？伊伊個哦，伊 vibration 啊，伊個 handphone 抓啊，抓佢個爽咯，抓佢個爽。 vibration 都無夠。即係 call me again, call me again, call me again。啊，咁歹笑人。啊，毛毛菇。這我啊，是這個，咧咧咧。哦，電視機。 No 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 no，這個物件。咩來？咩來？較起正手就無你潮你。別看著啦，見好好笑。較嘅較嘅。咩來？豬來啊，豬來啊！你你手去倒邊啦無？Move 去 left side 就無你手。咧，哈哈哈哈哈！較起較起較起個，較起下個落來淡薄。這是玻璃啦。哦，這是 crystal 呢，是哦。內邊是咩來？哦，內面是烏龜。哦，你頭啦，我共 Alex 面。哦，哦，Alex，哦，Alex，佮一隻烏龜咧，啥物來？別別看別看出啦，毛毛菇伊伊無病，無啥物情況。欸，你去佗位做啊？你去佗位啥物 scan scan 了，伊個用印出來。啊，哎，我做佇Besta Paris City。哦。哈。哦。了伊，這是伊送你的啦。你你無啦，家己去做頂翕小影了。切，人講人送你的物件。啦，無下啦，毋是啦，Alex 送的啦，毋是我送的啦。係啦，無啦，Alex 予你啦，嘛是。係啦，無啦，你 Can someone describe to me what is it? What what item? 你這意思只係一塊玻璃，一塊 crystal 咧，伊 laser etch 伊 inside 啊，伊內面啊吼，咧伊做做伊个伊個伊個面啊。伊人嘢就是啥 laser scan 伊面啊吼。 What is it? Is it an ornament you wear or you put on the table or what? 係 put on the table 呢，可能係隻 paperweight 呢，可能隻 paperweight 呢。哦，OK。擺水擺水。哇！我想話我做到別人係咪笑，別人袂講嘅係咪笑啊？你第 memorable。我係我有我會記當然我會記有兩個，頭一個就是，because 我真 surprise 是，頭一個就是 KitchenAid 的 stand mixer，我嘆。哦。哇，彼是真貴咯。啊，真貴咯。無講真正貴啦，because 我咧這買細粒無都無講只，其實我是100塊，是100幾塊。欸，彼邊辦 129，係啦，是喺這邊啊，個 KitchenAid 伊第第 basic 嘅 model，特別本是算真貴啊啦，你看你物件。了，哎喲，我真正歡喜哦！我收到我舉起來，我舉袂起哦，我毋知啥物來，because 是 shape 就 odd 嘛，只重伊伊伊只重的伊個，哇！了我看到的時，我該歡喜甲欲哭啊！還是我幾歲啊？是20個歲，Bruce 買予我啦，到底 under 伊重的位，伊只搞的，伊只搞，伊真正搞送我，我真笑死啊！我真袂曉送伊物件的。你伊只搞好啦，我本是想，吼，然後另外一個，伊只搞買物件的另外一個啊，實際我搖落看。另外一個，我捌收趁的一個，阮是 surprise 我的普基。普基，surprise 伊普基。所以我是。講車。哇！唱車，singer 會票是無？不是 singer brother。 brother。哦，brother，brother，brother 是日本的。了啊！哎喲，我們這我是只 surprise 咯，這。該歡喜呢，你知？伊袂你提衫予伊啦。我啦，我逐擺一直看，我有看一個提衫的 show 的，你知哦。了我一直看，我一直看了時，因為我講你你有欲做，我講哎呀，買啦，我都無 sewing machine，then Christmas 時買予我哦。你掉地講嘅，你看到伊買予你。不不，我這是 surprise 是我無想到，because 我無想到講我家己欲去做，特別我真是個看的 show 啦，sewing 的 show。了特別啊，surprisingly 我看呢這 show 啊，我看的 show about 半年啊，了我有 sewing machine 啊，變做一直來呢，我家己曉填啊。哇，該搞住佢咯。那我 first project 是這個啦。我家己填我的 cover for 我的 sewing machine 的 cover，我去買布，哦，我買布了，我家己填了，我閣填一個伊會這 handle 的，然後冚掉。搞，該搞一個咯。你成個成個千軍呢？你看了？哦，伊伊伊這邊驗掉了好，了我一個我這個冚起來，你看，那個袂使頭粉。I pick up 安呢會使，阿對。了，這是我頭一個 project 了，我捌填過這濟物件，我填這個 costume，我填 Star Trek 的 costume，頂到我予人看咧。Because Bruce 是個 Star Trek 嘛，所以我人知道會做 Star Trek party 時，我填我人兩人 costume 就所以我白只個都看到啲樓頂位。特別我另外一個就是咱看過咧翻打的衫咯，嚇，翻打的嚇，係你衫個啦實特條個啦，我填咯。我個我抹啦，我填一半，我抹啊整好啊。我梗係搞住佢咯，我梗係啦，Jean。我家己出興趣，我家己學啊，我去買 pattern，我家己教，我家己車伊衫物個了，然後我家己個 order 的 pattern 啊，成個你 Star Trek 的我無買 pattern 啊，然後我家己買差唔多像的衫，然後我家己換 order 的 pattern，換換到啲紙刮刮刮嚇，接接接起，欸，這隻怪 complex 嘛，特別我真 suka。特別哦，你做個半死啊，若是你去買衫吼，你的 pattern 啊較貴過你衫，你去買條衫當今。無得。哇，美姑你很努力啊！好，無勁，來我予咱看一個物件，我講你顯會顯起的，這是舊年我買予 Alex 的。後面來？這是啥物來？哎呀，這是 dildo，ripped dildo。耶！哇！有成台啊！這成個海爽呢，成個海爽呢。哎呦，不是當鋪吉利本啊？你成個海爽啊！欸，這成個無只四無大罐的清的呢，這。欸，這啥物？我看這是予人穿的，予你穿入去你咕咕叫。哦，穿的，這是空咯，這是空咯。然後這是頭咯，你看較 girly。你有知？你有欸，當今毋是一項物，這個叫咩？flashlight 啊，flashlight 是毋是？ flashlight 是成日你拍手槍嘅時用嘅啊。哦，有，彼個愛看覓。哈，愛愛愛，你冇啊咧？等我看。等陣我去牙先，等我看。哇，那個 gifting 啊，真正 adult 我那 gifting。你看我簽啊，變做頭僵去啊，我簽啊。咁我學過一句啊，這電地好嘅 present。手鏈。手鏈，哦，裝上咯。咩？啊。手情，呢度我手情，手情啊嚇嚇係乜嘢？會使。呢度我邊一直都嚟講伊遐啲物件嘛。哦，係啦，我別人送嘅啊。一條牌使。頂到啊，一個送我，嚇死啊！OK，來了。叫咩？嚇叫咩？嚟嚟嚟！啊，你看你啊！啥個主管呢？開起來，開起來，我看，開起來。伊未開的，伊是像一個 cylinder 按呢款。按怎用的？你空嘛是特別得你空得咯。伊空到這邊咯。哦。然後伊空，等你就愛入一個物件佇內面咯。哦，大媽咧，哦，這個大媽無相嘅。無相咧，無相哦，這成啊，這成啊咧，這成啊咧咧海內面的海提的呢？誒，這裡這是外口邊，這是內面邊，OK？伊有一條一條是內面邊，你就愛轉過來。誒，白姐，誒，白姐，咱講，白姐，誒，白姐，誒，白姐，咱做，咱這 show，咱是 sex toy show，白姐。 OK，了就放放進去這邊內面咯，了 there's a button here。哦，開叮當的哦。哪一個？啊，哦。OK，笑起來，笑起來，把人看，白姐個講，咱係 sex toy show 是個講。誒，你看個係貴無啊？你看，背啊背啊。無啦，無貴啦，好我看，好我看。請請。 OK，我趁錢了，我趁錢了。緊，會講這個無 battery 的，是 rechargeable 的。 rechargeable 哇！哦，USB 啊。了了，你會做可以較快未？會做可以較啊會有啊五個 speed，五 speed 啊！哇！好哦。誒，白白姐愛咪白姐愛，咱做隻 sex toy show。會啦。會使。 OK OK OK，笑起來。誒，白姐你個我，你啊，你係 speed 5條直嘅真係。呢個冇想快講出伊個咕咕叫就笑。超會打綠皮啊！我就咕啦邊綠皮。咕咕碰咕咕碰爬定嘅。哎呦，笑死我！OK OK，做咩？你一人 join 就毛毛菇，毛毛菇我要看毛毛菇。哈？我呀，我看我看住。伊當見攞兵，伊個對吼，伊都 Skype，伊到啲 Skype 個接來到對啦。哦，我接我我我無我無佇去 Skype 啦，我接來。你 Skype 個第個，Skype 個第個，你 hang up 你 Skype 先。嗱，其實測啊，即係咧啊，撳配到對嚟啊，等陣我 call 佢。啊，撳配撳配撳配，你冇 sex toy 啊？撳配啲嚟未？無聲。笑死我呀！唔係唔係唔係，唔係講了，反正特別留落嚟嘅講留你 sex toy 時間講了，問出小姐。應該應該當紅險講起話，我想誒，這個有啊。或者咱講，或者好少特別。這個做 gift 是第好的了咯。特別這濟人可能佚佗的啊，創地人的。嚇！創地人的嘅。看到未？哇！等啊等。誒，做咩事？免驚，免驚，無人送 battery，下面 rechargeable。特別啊，係你我想講啊，較無達啊，後面事你袂用手啊。 No, because 無想下伊。 Because 唔係講了，我真係把這個講，我冚來先，我把人我把刀，我把刀人買來了，我人講是咪講了去？OK，人把刀人未聽講，按做咩事會用手㗎，還是會用用用這啊？聽手水嗎？ Actually 啊，actually 啊，我有一個 patient 啊，伊這死查某，伊這衰啊，伊知我是我，伊知我是 gay 啦，所以特特擺我當這予我的的送禮啊，特特擺是，哎呀，我真係見笑的，有一擺啊，伊予我紅毛糖啊，到了伊紅毛糖是一個上甲一個藍椒的，那款藍椒。哇！我收過一個 gift 啊，我收過一個。咪講了，咪講了。冇你講啊你，咪講了。冇你講啊你 OK OK。唔咁配來啊！咁配，你別談你來個。別談啦，走甲幾百位啊！我當然講送禮，我每日看你第一暑假的。你知講講？你狗本來講，你第你談談到第好 present，你第一記啥物？咁配？第一記的 present 啊？哈。那是想不到，第你第攞興燒炭的呢？哦，我收過第八個啊，人啊。佢一頭一頭無後邊，佢燒炭第八個啊，係來。啊，這是 Christmas 的時 exchange present，哈哈哈，對啦。哈。公仔麵。咩意麵啊？這？哈，對，咩意麵？特別佢趁食，我剛才昨昏我燒，昨昏我話你個 party 我 office 啊，我燒炭頭一個 bread，攏攏在 white elephant 哦。White white elephant 是我人 office 你你逐逐人提一個 number 咯，了你一號塞去啦，了你你提炭咧，你使去揀，可能逐逐人 contribute 一個寄一個 present 來咯，你使去提一個 present 你開起來，若是你自家你收咯，特別別人咧會使寄來搶你的啦，會使搶你 present 啊，若是伊搶你 present，你閣再過去提咯。 After 你開啦，別人會搶的。對對，別人會使來搶你 present 你知？所以特別我人的 rules 是，你會使搶。你會使搶，三個人會使搶的啦，所以你袂使搶 forever 直直搶直直搶啊。所以你搶了時，你就個搶就搶無 present 人走去開咯。所以昨昏我趁的，我頭一 present 我趁的就是趁15塊 iTunes gift card 了咋。袂歹嗎？係啦，袂歹啦。我是講好好好，你是人搶去嘛？人搶去啊是啊，閣再啊，我閣再開哦，開趁趁趁了沒有？Voodoo doll。趁這 voodoo doll，伊叫做 Damit doll。出邊嗎？出邊本來係這叫做 Damit doll，Damit doll 伊卡長長啊，掠伊講你愛叫叫成 frustrated 的時候，你突然時候你長在卡，糊一頭糊一頭。所以我昨昏趁這個，這個較好過舊年，舊年我趁指甲油。袂歹本啦！我啦，我無抹指甲油，伊指甲，欸，我不，這對是我記下嚕，伊個指甲油毋知是烏色還是銀色啊？吼，伊有一罐的，像個珠，你使倒伊珠啊，黏黏黏你，像個成成一根 box 佇你指甲的，你看。哦。嗯，或者我寄轉予你，若是我會記，我閣有個。 OK。你特別抹，見到我是特別抹。 OK，我抹你看。哈。OK，感謝各位聽眾收聽。公仔麵嗰度，了插飯收到的吼是 torchlight，汽車的 torchlight。哦，我上個是大媽咧 torchlight 咧。我丟到無歡喜，你知蝦米事？因為我是 set 25塊，還是25塊啊？哦。了我講袂使買食的物件咧，所以我講我講講予我爺就買見麵，我頭是起痟啊！欸，我頂次我人個舊年時，我人個小學搣的時嘛是有來看咯，較出面啊，阮咯，啊有個人彈一個丁巴，了閣有個木。毋是，按呢可能無相了，特別一個人講變了吼，了如果調佇買來就無相款。哈啦，我的啊，我知我彈沒有？我趁的舊年我趁的啊，彼个欸啊，北京 ticket scratch 你看北京的啊，幾鋪下一一鋪，兩鋪兩塔，彼个北京 ticket。我予我爸去啊，coupon coupon 下對咯，予我爸去。OK，咱咪收單咧，佢就 because 因為啊，毛毛菇仔放屎啊，所以咱咪無啦。幫照。無，欸，嗰個你等我無。係啦，你時時走去用咧。無啦。OK，感謝各位聽眾收聽，快快咁樣介紹我特別嘉賓啦，就是啊老老椒毛毛菇、老椒青子、炸貢啦，啊閣有韓國中啦，啊秋晴加加啊謝電啊，個國旗啊，個校長阿龍啊，個阿韓啊，閣有暹地的大山跤，啊到佇 Skype 彼邊咧，閣有金佩加大粒頭。欸，咁大粒頭你無講著你第第好嘅 present 啥物？啊，very good。第無好，第無 suka 咧？我真正 practical 的。所以送你，予你鐳。無，我真正 practical，我 only 買物件我有用，我物件無用我無買。啊，就送你咧，人送你你毋知毋當使物件就好啊。你會予人去？嗯，donate 咯。 donate 啊。OK，白豆啊啊，你人欲送我啥物物件 cash 是最好啊，感謝紅包。下禮拜再見，拜拜。